ปูนครับ ก็พี่พร ถ้าอาจารย์เขารักก็ได้นะครับ เนี่ย ปูนสายละปูน เจ้า แม่ริมก็ ตังแม่ริมก็ ตังแม่น้อยหีบทองก็ได้นะเจ้าเนาะ ครับ ครับ แม่น้อยหีบทองก็มากู้ปี๋เนาะ เจ้า ต้นมันบ่กว้างอะ แม่น้อยนะเปิ้นกู้ปี๋เหรอ ครับ เปิ้นกว้าง แม่บูนเหรอ โอ้ แม่บูนเหรอ นะ แม่บูนก็มาลาบ่กว้าง ได้หอมจ้ะ นะ อย่างเงี้ย ตักว่างก่อน เอาละไว้หั้นก่อน ใจเย็นๆ เนาะ เถิงลูกเถิงคน เจอแม่นวลมาตวย ครับ บุญแบบละบ่กว้าง ติดต๋ามมารอบ แล้วก็ แต่เจ๊านี่หยังนะ ลืมไปละ ลืมไปละ กึ๊ดบ่ออกละ มานั่งจับอันนั้นลืมไปละ กึ๊ดบ่ออกละเจ้า ก็เล่าเรื่องเถิงก๋านบวช ก๋านตึกของเณรตะวันนี่ก็บ่น่าจะมีปัญหาแล้วเนาะ ถ้าบ่ปอ บ่เข้าบ่ปออย่างใดก็หมู่เฮาเน่อเจ้า ก็ค่อยอัน เปิ้นฮ้องว่าไง จะเอาจ๋นปอ บ่ปอก็จะเอาจ๋นปอ เอ้า เดี๋ยวต้องอู้กับอันต้านมหาสมชาติก่อนเนาะ ตำปูนเปิ้นก็จะฮอมเฮามาอยู่เนาะ ก็คงจะหลายอยู่ก้า เต้าตี้อู้กับตุ๊ปี้หนุ่มแต่เจ๊าเนาะว่าก็จะมาหลายอยู่ มาหลายอยู่เจ้า เพราะว่าเขาไปจ้วยงานตังวัด ตังม่อนฤๅษีก้า ตังวัด วัดอะหยังเนาะ วัดกลางเจริญ วัดอมรอาทิตย์ อะหยังก็เดี๋ยวก่อน วัดอะหยัง หันตี้นึ่งอะ วัดอะหยังเนาะ เดี๋ยวก่อนเนาะ วัดตี้ไปนั่นน่ะ ไปหล่อพระธาตุน่ะ เออ หล่อพระองค์พระเจ้าเคาน์เตอร์อะ หันตี้นึ่งนะ ตี้ตุ๊หนุ่มถ่ายรูปอยู่ในตะวันน่ะ เนี่ยก่ะ วัดอมรอาทิตย์น่ะ ต่อ แม่น พระเจ้าน่ะ ต่อพระเจ้าเคาน์เตอร์น่ะ แม่นเนาะ ครับ เจ้า ตุ๊หนุ่มเป๋นมือปืน เปิ้นก็จะมาตวยลอ ปี๋นี้ ครับ จะมาตวยเจ้า ก็ดีใจ๋นะเจ้าตี้เปิ้นจะมาเนาะ ตี้สุดเฮาก็ได้หลายหน่อยเนาะ ครับ ครับ จะได้ปะมาเจอกั๋นนี่ แล้วก็เห็นว่าตางดอยสะเก็ดนะเจ้า อาจ๋ารย์นิพนธ์ก็จะเหมารถมาหื้อเนาะ ครับ ตางดอยสะเก็ด ศรัทธาเปิ้นก็จะมาเนาะ ครับ ปี๋นี้ศรัทธาจะมาตวย ก็ขอบคุณ เปิ้นบ่ได้ฟังเฮาหรอกต๋อนนี้นะ ว่าไปฮู้สึกว่าไปหยังสักอย่างเนี่ย ตี้พุทธมณฑลน่ะ พุทธสร้าง ตี้ต้านสมัครไปขนเก้าอี้มา จ๋ำได้ก่อ ต้านสมัคร ไปปฏิบัติธรรม พระนิสิตไปปฏิบัติธรรม พระอาจารย์นิพนธ์ก่ะ เออ 200 กว่ารูป 200 กว่ารูป บจร นะ เจ้า ก็ไปปฏิบัติเดือนอยู่นะ นะ 10 วัน ออกวันตี้ 28 ก่อน แกโทรมาบอกอะ เจ้า ออกก็บ่ได้เจอท่านสมัครกะ แล้วท่านว่ามาวัดฝายหิน ไม่รู้ มันยังไม่เจอกันเลยอะ ก็กำลังมาถึงวัดฝายหินน่ะ บอก 3 วัน 3 วัน 4 วันแล้วก็ ก็ถ้าใก้ๆ ใก้ๆ ผ้าป่า เดี๋ยวเปิ้นจะไปกำนึ่งเนาะ ใก้ๆ ผ้าป่า จัดที่ห้องส่งหรือว่าจัดที่ศาลานะไหม ก็ไปจัดอย่างตี้ห้องส่ง คนหลายก็ต้องจัดศาลาพุ้นกะ เอา ปีที่ผ่านมาก็จัดกันนี่เหรอ หน้าห้องส่งนี่เหรอ มันจะฮ้อนนี่กะ แต่ปีที่แล้วนี่ทำบุญวิทยุเนาะ จ๋ารย์ว่าก็แล้วกั๋น เพราะว่าเฮาบ่ใจ้เจ้าของสถานที่เนาะ ไอ้หนุ่ยเนาะ ครับ เฮาบ่ใจ้เจ้าของสถานที่ลูก ตี้ไหนห้องหมู่จัดหั้นกะ เพราะว่ามันเลย มันเถิงไม่ตอนนี่นี่ มาเถิงเวลาช่วงนี้ก็เป๋นช่วงของพุทธประวัติแล้วมานะ พระทนเรียงเสมอกั๋น พระทนสนิทกั๋นดี มิได้ห่าง พระทาถะเขี้ยวทั้งสี่ซี่ ขาวงามบริสุทธิ์ พระชิวหาอ่อนกว้างและยาวกว่าชนทั้งปวง พระสุรเสียงกึกก้อง ดุจเสียงท้าวมหาพรหม และไพเราะดุจเสียงนกการเวก พระเนตรเป็นสีเขียวสนิท ดวงพระเนตรสดใสดังตาโค ถามว่าพระเนตรมีความหมายว่าอย่างไร ดวงพระเนตร ง่ายมากเลย เจ้า เจ้า ดวงพระเนตรคือดวงตาเจ้า เจ้า มาเลย มาเลย แม่กองจ้ะ ดวงพระเนตรคือดวงตาจ้ะ เจ้า ใครครับเจ้า เจ้า แม่ ดวงพระเนตรคือดวงตาเด้อ ครับ เจ้า เจ้า ที่สองที่ไหนครับ พี่กรณ์ อ๋อ ครับ เจ้า ดวงพระเนตร ดวงพระเนตรก็คือดวงตา ครับ ที่สองเด้อ ครับ เจ้า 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 สารี ถามคำถามง่ายมากเลยนะ ง่ายมากเลย มียากอยู่ มา เจ้า ดวงพระเนตรคือดวงตาเจ้า เจ้า เจ้า โยมหยัง แม่สมก็ เห็นว่าสวรักษ์ เห็นบอกว่าแม่สวรักษ์ ฮัลโหล เจ้า เรียบร้อย ดวงตาเจ้า แม่สมศรีกา แม่พลอยเจ้า พลอย สมศรีไหน แม่พลอย แม่ดวงตาเจ้า ครับ แม่ เอ้ย ยังจ๋ำไปเนาะ เจ้า แม่สม ครับผม แม่สมเนี่ยเจ้า ลูกก็บ่ตอบว่าใด เอ๊ะ แสดงว่าคนตี้อันตอบก่อนตะกี้จื้อสวรักษ์นั่นเลยเนาะ เหมือนแม่พลอยอะ อยู่ตางใดนี่ แม่สวรักษ์นี่ น่าจะเป๋นชัยปราการ ชัยปราการ ฮับได้เหรอ ถ้าดูตางเฟซตางนี่น่าจะได้ ปี้ก็บ่ล้ำ บ่ล้ำได้ยินเสียงเปิ้น เฮาก็เลยบ่ค่อยฮู้จักเนาะ ครับ ดี ดีมาเนอะ ครับผม บ่อยๆ ก็ฮู้จักอยู่ ยัง เดี๋ยวมือขอลาไปก่อนเนอะ ฮะ เดี๋ยวลาไปก่อนเนอะครับ อ๋อ เจ้า ครับ ครับผม พูดกลางใหม่ ครับ หวี หวีเนาะ ครับ เจ้า ครับ ลาไปไหน ครับ ลาไปหลับ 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 เอาไม้ค้ำตาไว้ก่อนนะ ไม้ค้ำตามาไว้ พูกเปิ้นจะต้องไป ไปไหน ไปห้องพระห้องครัวยัง ไปห้องพระแต่เจ๊าเนาะ ไหว้พระแต่เจ๊าเนาะ เจ้า ไปแล้วกา เงียบ ได้เวลาเสลยเนาะ ได้เวลา เจ้า พอสมควร ดวงพระเนตรสดใสดังดวงตาโค ดวงพระเนตรหมายถึงดวงตา พี่พรได้ 3 คะแนน พี่กรณ์กมลได้ 2 คะแนน นอกนั้น 1 หมดเลย ตั้งแต่ปี้อะไร แต่ปี้หยังมาเนี่ย เดี๋ยวก่อนเน่อ วันนี้ตะกี้น้องออกไปนอกเนาะ ก็น้องเข้ามา เถียงกั๋นมา เออ แม่สม ดีเหมือนกั๋นเนาะ แม่พลอย แม่บุญ โอ้ นักกะ นักอยู่ หลายสายอยู่เนาะ แต่ว่า 1 กับ 2 จ๋ำได้ 1 กับ 2 อ๋อ ตั้งแต่ปี้ตองมาเจ้า 2 2 มาก็เป๋นอันดับ 3 นะเจ้า เจ้า ข้อต่อไป ข้อต่อไป พระอุณาโลม สีขาวนวลเหมือนปุยฝ้าย พระอุณาโลม สีขาวเหมือนปุยฝ้าย คำว่าพระอุณาโลม มีความหมายว่าอย่างไร อันนี้ยากขึ้นมา อุณาโลม นี่ยากขึ้นมาแล้วเนอะ เป๋นลักษณะของพระพุทธเจ้าเนาะ หรือพระมหาบุรุษผู้มีบารมี เช่น พระพุทธเจ้า พระเจ้าจักรพรรดิ เป๋นต้นเนาะ คำนี้คงไม่ค่อยได้ยินเนาะ อยู่ใบ้ๆ ให้ก็ได้ อยู่บริเวณ ตั้งแต่ไหล่พระองค์ขึ้นไปอะ เอาไกลไปก็ได้ เอาตั้งแต่หน้าพระพักตร์พระองค์อะ อันนี้ใบ้ให้แล้วนะ หน้าพระพักตร์นี่ ข้างหน้าพระองค์ใช่ไหม แม่นก่อครับ เจ้า อาจารย์ครับ ก็คุณผู้ฟังก็ลองดูกั๋นแล้วกั๋นเนาะ อุณาโลมคืออะหยัง โอ้ อ๋อ มีอยู่ เดาเอาเจ้า แก้มเจ้า แก้มกา เจ้า แม่พลอย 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 แก้ม แถวๆ นั้นแหละนะ แต่ยังไม่เฉลย เจ้า เจ้า พี่สองว่า ใบหน้า รูปหน้าเปิ้น เจ้า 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 ว่าเหมือนพี่ตองนั่นแหละ รูปหน้าเน่อ เจ้า ปูน เจ้า แม่ปูน ว่า ผู้ฟังท่านไหนจะตอบแทน อุณาโลม พระอุณาโลม พระอุณาโลม คุณผู้ฟังฮู้กับประชาศัพท์ ก็จะฮู้นะเจ้า สวัสดีเจ้า หน้าผากก่อลูก ฮะ หน้าผากหรือเปล่า เจ้า ตอบได้เลย แม่ ยังบ่เฉลยแม่ ค่ะ แม่สมวัติเนาะ แม่เจ็ดยอดเนาะ แม่หน้าวัดก้อนหิน ฮะ แม่ตี้อยู่หน้าวัดก้อนหินอะ แม่สมศรี ศรี แม่ลุง จ๊ะ เจ้า ไปบิณฑบาต แม่เปิดธรรมะอยู่เนาะ ได้ยินอยู่ หน้าผากนะ แม่ว่าหน้าผากถูกบ่ถูกบ่ฮู้เน่อ เจ้า เจ้า ขอบคุณเจ้า แก้มก็มี ใบหน้าก็มี หน้าผากก็มี อ้าว ตี้ต่อเตื้อกับตี้กลอนกำมอนเน่อเจ้า เจ้า เจ้าน้องไหมเดาเอาเนี่ย แม่นๆ ดวงต๋าตี้สามอยู่ตี้ได้วางคิ้วนะเจ้า ฮะ ตี้ดวงต๋าตี้สามอยู่ตี้วางคิ้วเนี่ยเจ้า ดวงต๋าตี้สาม เจ้า แม่นๆ ฮู้ ระหว่างคิ้ว เจ้า อ๋อ เจ้า เข้าใจ๋ อ๋อ ระหว่างคิ้ว พี่กรณ์ไม่เคยได้ยินไง ฮะ พี่กรณ์ไม่เคยได้ยินราชาศัพท์อันนี้ พี่กรณ์ไม่รู้จะตอบอะไร พี่กรณ์ตอบฟันก็แล้วกัน ฟัน เออ ไม่เคยได้ยินอ่ะ ไม่รู้จะตอบว่าอะไร อาจารย์สมัครเล่นเอาเมาหัวอาจารย์ มันนุ่ม มันนุ่ม นุ่มปุยนุ่นน่ะ มันจะเป็นยังไงอ่ะ เจ้า พี่กรณ์ตอบหนวดเครา ถูกกว่าหัวหน้าเจ้า ยังก็ ครับ ยังก็ หนวดเครา หนวดเครา คนละอย่างเลย เออ เจ้า อ้าว พี่กรณ์ตอบใหม่ พี่กรณ์ไม่เอาฟันก็ได้ พี่กรณ์ตอบรูปหน้า รูปหน้า จ้ะ รูปหน้าเหมือนนั้น ส่วยหน้าเมื่อเจ๊าเนาะ ไม่ใช่ ไม่ใช่ รูปหน้าก็คือว่าดวงหน้า ไอ้ใบหน้าเนี่ย อ๋อ อะไรประมาณ นึกว่าพระเจ้าส่วยหน้าเมื่อเจ๊า ใช่ ไม่เคยได้ยิน อาจารย์สมัครเอาเมาหัว เหมือนอันตี้ต้องตอบนะจ๊ะ เออ อ้าว เฉลย คนอย่าง คนอย่างให้ พระอุณาโลมสีขาวนวลเหมือนปุยฝ้าย พระอุณาโลมขนตา เออ ไม่ได้สักท่าน แต่ในรูปในเน็ตก็มี อยู่ระหว่างหน้าผากก็มีเนาะ เป็นคล้ายๆ ตัวยันต์อะ อาจารย์อารักษ์ เป็นตัว ขนตา เออ เออ คนที่ใกล้เคียงที่สุดเนี่ยนะ ก็คือ เป็นตัวคล้ายๆ ยันต์นะครับ พี่สาลีใกล้เคียงมากเลย ระหว่างนั้น ระหว่างนั้น เป็นตัวยันต์ เป็นสัญลักษณ์ของเนี่ย ผู้ตรัสรู้ เอา ถ้าเอาตอบขนตา หรือว่าเอาตอบคิ้วนี่ ก็ ถ้าตอบคิ้วก็ยังบ่ถูกเจ้าเนาะ บ่ถูก มันบ่มีใผได้สักคนเจ้า บ่มีใผได้ พระอนุโลม สีขาวนวลเหมือนปุยฝ้าย มันเป็นยังไงครับอาจารย์ครับ เหมือนฝ้าย ฝ้ายที่ดีด ขาว ขนตาขาวนวล ขนตานุ่มอะ เหมือนปุยฝ้าย ขนตานุ่ม เป็นขนตาของ ลักษณะของพระมหาบุรุษ แล้วมันงอก็งอก หรือว่ามันชี้เข้าไปทาง นี่ไม่รู้เหมือนกันนะครับ อันนี้นะ แต่ในรูปนี้มันโค้งงอเนาะ แต่ในอีกรูปหนึ่งก็เป็นคล้ายๆ ตัวยันต์ ตัวยันต์เนี่ย ครับ ข้อต่อไป ข้อต่อไป ข้อสุดท้ายแล้วกันเนาะ มันมีหลายช่วงอยู่ ข้อสุดท้าย ถามว่า ท้ายเตื้อ มานพกี่คนที่พราหมณ์พาวลีส่งไปทูลปัญหา ทูลไป ทูลถามปัญหากับพระพุทธเจ้า มานพกี่คนที่พราหมณ์พาวลีส่งไปทูลถามปัญหากับพระพุทธเจ้า ก 16 คน ข 17 คน ค 18 คน ง 19 คน แล้วอันนี้ตอบได้เลย เจ้า ปี้พรตอบ ก ไก่ 16 คนเจ้า เจ้า ตอบมาเลย ก ไก่ จ้ะปี้พร อันนี้ ฮาลี เฮียลีเนาะ เจ้า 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 ปี้ส่อง ปี้ส่องตอบข้อ ข ไข่ 17 คน 17 เจ้า เจ้า ถูกต้อง เจ้า ว่ามาเลย เจ้า 16 คนเจ้า แม่โสม เจ้า เจ้า แม่โสม คนตี้สาม เจ้า เจ้า 16 คน 16 คน แม่พลอย เนาะ สายตี้สี่ เจ้า เจ้า แม่ เจ้า ปี้พรนั่นเน่อ ก็ ก ไก่ เจ้า เจ้า ปี้กรณ์เอาข้อ ค ควายจ้า ค ควาย จ้า เอ็นดูมัน 18 คน แยกย้าย แยกย้าย มีข้อให้เลือกเนาะ มีคุณผู้ฟังท่านใดจะตอบแทนก่อเจ้า เอามาเลย ถ้าบ่มีจะได้เฉลยเจ้า เฮาจะได้ไปข้อต่อไป ข้อสุดท้ายเนี่ยเจ้า มานพกี่คนที่พราหมณ์พาวลีส่งไปทูลถามปัญหากับพระพุทธเจ้า 16 คน ก ไก่ ก งก โอ้ ปี้พร 3 คะแนน ปี้สาลี 2 คะแนนนะเจ้า ต่อจากนั้นมาก็ 1 คะแนน มีใผอะ สายตี้สองเนาะ ตี้มาตี้สามอะ เอ๊ะ เดี๋ยวก่อน ใผ ข ไข่อะ ไข่อะ มี ข ไข่อยู่เจ้านึ่งอะ ข ควายจะมีปี้กรณ์ ตางนั้นจะเป๋น ก ไก่หมดเลย ก็จดไว้ก็แล้วกั๋นนะเจ้าคุณผู้ฟัง แต่เฮาจะจ๋ำก็ คนตี้นึ่งกับคนตี้สองอะ ปี้พรกับปี้สาลีเจ้า 3 กับ 2 คะแนนนะเจ้า ข้อสุดท้ายเนาะ เพื่อบ่ให้เสียเวลาเนาะ สถานที่ใดเป็นที่ถวายพระเพลิงพระบรมศพพระพุทธเจ้า สถานที่ใดเป็นที่ถวายพระเพลิงพระบรมศพพระพุทธเจ้า ก มกุฏพันธนเจดีย์ ข ปาวารเจดีย์ ค รัตนคละเจดีย์ ง อานันทเจดีย์ สถานที่ใดเป็นที่ถวายพระเพลิงพระบรมศพพระพุทธเจ้า ก มกุฏพันธนเจดีย์ ข ปาวารเจดีย์ ค รัตนคละเจดีย์ ง อานันทเจดีย์ ก็ถ้าดู ถ้าไม่ดูอ่ะ ใช่เลย ครับ พี่พร พี่พรตอบ ข ไข่เจ้า ข ไข่เนาะ เจ้า ข ไข่นี่ สายเนาะ ปาวารเจดีย์ เจ้า สายนี้ก่อนเนาะ เจ้า รับสายที่มาก่อน ตอบก็ ข ไข่เนาะ ข ไข่ แม่ตอง เจ้า ฮัลโหล แม่บุญ เจ้า แม่เอา ก ไก่เน่อ ก ไก่ แม่บุญ เจ้า ก ไก่ มกุฏพันธนเจดีย์ แม่ตอง ปาวารเจดีย์ ปาวารหรือว่าปาละ อาจารย์อนุรักษ์ครับ ปาวารหรือว่าปาละ วา ปาละ ปาวารเจดีย์ พี่พรจ้ะ พี่พรเอาข้อ ค ควายเหมือนเดิม พี่กรณ์ ค ควายจ้ะ น้องไหม ค ควายเหรอ จ้า พี่กรณ์ ค ควาย ปาวารเจดีย์เนาะครับ ครับผม บ่ใจ้ปลาวาฬตี้ว่ายน้ำน่ะ เออ ไม่ใช่ ใช่ ปาวา ปาวารเจดีย์ เจ้า ปาวา เจ้า ข ไข่เน่อ เจ้า ข ไข่ แม่โต เจ้า พลอยเจ้า ข ไข่เจ้า แม่พลอย เจ้า ไข่ เดี๋ยวนี้ ข ไข่ ช่วยกั๋นไปหลับเนาะ เจ้า น้องไหม ก ไก่หยังก่อ ไก่หยังก่อ ไก่สมัคร ก ไก่นี่ ก ไก่นี่ ก ไก่กา อ้าว หายไปไหนละ มกุฏพันธนเจดีย์ เออ นั่นแหละ เอา ก ไก่เจ้า ก ไก่ เจ้า แม่หยังอะ เออ อาลีเจ้า แม่อาลี เจ้า อาลี เอา ก ไก่ไปคนนึ่งอะ แม่บุญ แม่บุญกา แม่บุญ คนถามก็ลืม ถามก็ลืม พับไปละ แต่เอามือมาบัง มือมาบังอันตั๋วถูกต้องนะกะ ตั๋วข้อถูกนะกะ เออ เลย เร็ววกเร็ววัก ฟังนี้ หน้านั้น หน้านี้ ไป บางข้อตี้ถูกค่ะ อ๋อ บางข้อตี้ถูก แล้วก็ไปหาเซาะ เซาะ วกไปวกมา ดูสองรอบก็ไม่เจอ คำถามสุดท้าย วิชาพุทธประวัติ วิชาพุทธานุพุทธประวัติ ธรรมศึกษาชั้นเอก นี่ยังบ่ได้เฉลยเตื้อลูก เจ้า ยังไม่เฉลย แต่ก็ผลออกมาแล้วเน่อ ตี้ไปตรวจข้อสอบมาเนาะ ทางนักธรรมตรีเนาะ ของพระเณร โทเอกยังมั่ง แล้วก็เห็นธรรมศึกษา ถือว่ายากนะ ยาก แต่ถ้าใผจ๋ำได้เนี่ย ก็จะฮู้เจ้า วัดฝายหินก็สอบตุ๊ลุงตุ๊กโตเนาะ ตุ๊ลุงจร สามเณรนัท สามเณรกระแตยังไม่ได้เนาะ กับสามเณร เณรแดงเนาะ บุญใหม่สายเมือง กับสามเณรณัฐพลจอมธง แล้วก็ตุ๊ลุงตุ๊กโต ตุ๊ลุงจร ผ่านได้สี่รูปเนาะ ฝายหิน อ่ะ เฉลยข้อนี้ สถานที่ใดเป็นที่ถวายพระเพลิงพระบรมศพพระพุทธเจ้า คือ มกุฏทันธนเจดีย์ กอไก่ งองู เจ้า บ่ใจ้ปาวานะเจ้า ปาวาเป๋นตี้พราหมณ์บ่ได้ ไปหาน้ำปานะก่อนเน่อ เจ้า ถ้าคุณผู้ฟังเนี่ย อาจจะหลงก็ได้เนาะ ท่านสามเณรเอารักเนาะ ครับ อาจจะหลงว่า อันเมืองปาวานะ เปิ้นตั้งใจ๋ไป แต่เปิ้นบ่เถิง ตั้งใจ๋จะไปก่ะ ไปเมืองปาวาน่ะ ตั้งใจ๋จะไป แม่น ตั้งใจ๋จะไป ไปเมืองปาวา แต่เปิ้นไปบ่เถิงเจ้า ไปบ่เถิง ไปเหียตี้ต้นตะละคู่ แม่น จะตี้หั้นน่ะ ก็เลยไปปรินิพพานตี้หั้นเจ้า ครับ ก็ข้อนี้แม่บุญได้ 3 คะแนนเนาะ สาวอารีโตยมาได้ 2 คะแนนเจ้า มีสองท่าน คนตี้ ขอไข่นั้นพลาดเลยเจ้า พลาดหมดเลยเนาะ ข้อนี้ก็จะ เนี่ย สามสี่ข้อเนาะ พี่พรจะพลาดไปสองข้อเลย มันก็บางครั้งเขาก็จำผิดๆ ถูกๆ เนาะ ถ้าคนได้เฮียนก็จะฮู้อยู่ แต่ข้าเจ้านี่ก็บ่ใจ้ว่าได้เฮียนนะ แต่ว่าจะเจอข้อสอบหมู่เนี้ย ผ่านไปผ่านมา ผ่านไปผ่านมา หลายๆ ปี๋เฮาก็จ๋ำเนาะ เนี่ย ครูพักลักจ๋ำ เจ้า ดี ยิ่งเฮาจ๋ำ เฮาก็ มันจะดีกับตั๋วเฮาเนาะเจ้า สำหรับสามเณรน้อยนะเจ้า หมั่นฝึก หมั่น ยิ่งเฮาใก้สอบนี่นะ เอามาท่องเต๊อะ ท่องอยู่หั้นเนาะ วัน 20 ข้อ 30 ข้อ มันตึงได้เจ้า เป๋นได้ มันจะบ่ได้ ตึงบ่เหลือคนไปไหน อ๋อ อันนี้บ่ใจ้ว่าตุ้ยนะ แต๊นะ ขนาดเฮาสายต๋าบ่ดีนะ เฮายังไปชนะคนตี้จบปริญญาอะ ฝนเอาเข้า เขาบ่หื้อแข่งละ น้องนี่มาบ่หื้อแข่งละ บ่แข่งละ เลยบ่แข่งกับเขา มาก็ได้ตี้นึ่งไปเหียอะจ้ะ มันก็ม่วนนะ มันท้าทายอะเนาะ น่าจะ ท้าทาย ท้าทายความสามารถคนว่า เจ้า เจ้า ยังสมัคร เจ้ามันบ่อยู่ ยังสมัครไปเอาน้ำ เดี๋ยวก่อน เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ เน่อ มันมีใผฮับเตื้อ มาแล้ว มาแล้ว เจ้า มาแล้ว ใหม่ ฮะ ตะกี้แม่ไปก็มาก่อนหน้าแม่อะ ฮะ พี่พรจะกะก่อนหน้าแม่ก่อเกี้ย ข้อ กอไก่อะ พี่กรณ์ตอบ คอควายปุ้น พี่พรเนาะ พี่กรณ์ตอบคอควาย แม่พรเอาขอไข่ปุ้น พี่พร แม่พรเอา พี่พร มาก่อนแม่ ขอไข่ หรือว่าเรื่องนั้นน่ะ พี่พรมาก่อนแม่จ้ะกะ ขอไข่เจ้า อ๋อ เจ้า อันแม่เป๋นตี้นึ่งนี่อีก กอไก่อีก เจ้า เออ เนี่ย น้องฟังอยู่ จ้ะ มันก็ว่า เอ๊ะ ใผมาก่อนแม่กะ ตะกี้แม่มาเกยได้ยิน เจ้า น้องฟังอยู่เจ้า จ้ะ จ้ะ ตี้ตอบถูก เออ ก็แล้วไป เจ้า เจ้า วันนี้เจ้า เปิ้นตอบขอไข่ เจ้า ปาวาปุ้น ขอไข่เนี่ยมัน เจ้า น้องไหม พี่พร เจ้า ขอไข่ แต่กอไก่นี่เป๋นพี่สาวารีก่อน แล้วก็แม่บุญตี้สองเจ้า เดี๋ยวก่อน พี่พร พี่พร อัน เดี๋ยวก่อน เดี๋ยวก่อน พี่สาลีตอบกอไก่คนแรกเหรอ เออ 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 เนี่ย ถ้าแม่บุญว่ามีกอไก่ก่อนแน่ เออ เดี๋ยวกั๋นเนาะ เดี๋ยวก่อน อั้นก็พี่สาลีได้ 3 คะแนนกั๋น ครับ ครับ แม่บุญคนตี้สองอีก คนตี้สองอีนี้ อ๋อ เป๋นว่าเปิ้นตวยพี่สาลี เปิ้นนึกว่าเปิ้นตวยพี่เกาะ พี่พร ตี้จริงพี่พรเป๋นข้อสอง เป๋นข้อขอไข่ ครับ เจ้า เจ้า แต่ข้อตี้ถูกต้องเนี่ยมันก็คือ กอไก่นะเจ้า บ่ใจ้เมืองปาวานะ เหมือนน้องไหมว่าตะกี้นะ มันเป๋นก๋านเข้าใจ๋ผิดกั๋นหน้อยนึ่งเนาะ แล้วก็ไอ้หนุ่ยไปอยู่นี่ก็จ้วยจ๋ำยากเหมือนกั๋นเนาะ หลายคนยังแฟนจ้วยกั๋นจ๋ำเนาะ เจ้า อันข้อนี้ กอไก่ก็จะเป๋นพี่สาลีได้ 3 คะแนนเนี่ยเจ้า แม่บุญได้ 2 คะแนน นี่คนตอบสองคนน่ะอาจ๋ารย์ สองคนน่ะกะ เจ้า สองคนเต้าอั้นนะเจ้า นอกนั้นหมด แล้วแต่เจ้า เจ้า เดี๋ยวหื้ออันอาจ๋ารย์เอาลักษณ์เล่านิทาน ค่อยมาสรุปคะแนนนะเจ้า ครับ ก็มาเถิงช่วงของนิทานเนาะ ช่วงของนิทาน ก็ก่อนตี้จะมาเถิงนิทานนั้นก็จะไปลืมเน่อเนาะ งานเฮาก็ใก้เข้ามาแล้วเน่อ ผ้าป่าสามัคคีบำรุงสถานีวัดฝายหิน ใก้เข้ามาแล้ว ก็เหลือแถมบ่เต้าใดแล้วนี่ วันนี้วันตี้ 24 ละ วันเวลาก็โบ้ยเนาะ ศรัทธาญาติโยม จะไปลืมเน่อ วันตี้ 15 เนาะ 15 เฮาก็จะได้ทำบุญ ทำบุญในงานนี้ งานผ้าป่าในครั้งนี้ แล้วก็เฮาจะได้อุปสมบทสามเณรตะวัน เป๋นต๋นเป๋นองค์ เป๋นตุ๊เป๋นเจ้า สืบต่อพุทธศาสนาของเฮาหื้อก้านกุ่งรุ่งเรืองไป นี่ เฮาจะมีบุญสองต่อเน่อ บุญสองจั๊นเน่อ ศรัทธาญาติโยม ทำบุญกับผ้าป่า แล้วเฮายังได้ทำบุญกับตุ๊ใหม่แถม จะไปลืมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย งานตี้ใก้นี้ก็งานบ้านอาตมาเน่อ งานวัดอาตมาพรุ่งนี้ วันพรุ่งนี้ก็จะมีก๋านถวายตานกุฏิสงฆ์และก็พระธาตุเจดีย์ วันพรุ่งนี้นะ เวลา 9 โมงเป๋นต้นไป อันนี้ศรัทธาญาติโยมใผตี้บ่ได้มาฮ่วมก็ยกมืออนุโมทนา ใผตี้อยากจะมาฮ่วมก็น้อมเจริญเจริญพรเน่อ เวลา 9 โมงเนาะ แล้วก็วันตี้ 1 เน่อ รับวันปี๋ใหม่ วันตี้ 1 ก็จะมีก๋านสืบจะต๋าตุ๊เจ้า แล้วก็สืบจะต๋าบ้านตึงหมด ตึงวัดตึงบ้าน ก็ตี้วัดของอาตมาเน่อ จะมี 2 วันเนาะ วันตี้ 25 วันพูกนี้ แล้วก็วันตี้ 1 มกราคม นี่ก็แจ้งกับศรัทธาญาติโยมเนาะ อันนี้ก็จะได้นำเอาเป๋นนิทาน แต่ว่านิทานก็บ่ใจ้ นิทานก็บ่ใจ้ เป๋นเกี้ยก้อม เป๋นเกี้ยก้อม เรื่องนี้เปิ้นหื้อจื้อเรื่องว่า หมาเจ้าเล่ห์ มันเป๋นจาใดเปิ้นฮ้องว่าหมาเจ้าเล่ห์ เจ้าเล่ห์เพทุบายเนาะ ของหมานี่นะ อันนี้มันเป๋นเรื่องตี้เปิ้นเล่ากั๋นมา จะแต๊กาบ่แต๊ อาตมาบ่ฟันธง อันนี้เปิ้นเล่าต่อๆ กั๋นมาแถมกำ เปิ้นว่ามีหมาตั๋วนึ่ง มีหมาตั๋วนึ่ง มันชอบไปขโมยของ ชอบไปลักของ ไปกาบ เพราะว่าร้านนั้นน่ะ บ้านนั้นเปิ้นขายครัว ขายครัวย่อยนี่เนาะ ถ้าเป๋นบ่าเดี่ยวเปิ้นก็ฮ้องว่าขายของชำ สมัยก่อนเปิ้นฮ้องว่าบ้านขายครัวย่อย เปิ้นก็จะขายพวกปลาหมึกกา ปลาบ้วง ปลาทูกา สะปะตี้เปิ้นขาย แล้วก็หมาตั๋วเนี้ย มักจะไปกาบของเปิ้นล่น มักจะกาบของเปิ้นล่น กาบปลาทูเข่งไปกา กาบปลาหมึกไปกา กาบปลาบ้วงไปกา ทำหื้อเจ้ามัน ทำหื้ออันคนขาย เอ เอ๊ะ มันอย่างใดนี่ฮะ มันหยังมาหายอี้ บึกก็อันนึ่งหาย บึกก็อันนึ่งหาย แถมวันนึ่งลักพกผ่อ เจ้าของบ้านนี่มีก๋งเนาะ ก๋งหรือว่าหนังสติ๊กนี่นะ บ้านเฮาฮ้องก๋งกะติ๊กนี่เนาะ มีก๋งเหียแม่นึ่ง ใส่ลูกไว้ละ เอาก้อนหินเนี่ย ถ้าเป๋นอะหยังก็จะได้ยิง ถ้าเป๋นไก่ก็จะได้ต้มเอกอะ ถ้าเป๋นหมานี่มันตึงเข็ด มันตึงบ่มาแถมซ้ำเอกอะเนาะ เออ บ่ใจ้หรอ อันนี้เอาข้าวครับ เอาข้าวนึ่งนี่นะ เอาข้าวนึ่งเนี่ยมาเป๋นลูกกระสุน เจ้าของบ้านนี้ถ้าจะไปหาลูกก๋งบ่ได้เนาะ เอาข้าวนึ่งเนี่ย ปั้นแค่นๆ เอามาเป๋นอันลูกกระสุนลูกก๋ง ถ้าว่าข้าวนึ่งนี่นะ ศรัทธาญาติโยม ถ้าเอายิงตกโตนี่นะ เอายิงตุ๊กแกยิงตกโตนี่นะ ยอดเลยนะ ก็บ่ฮู้ว่ามันแป๊กั๋นได้จาใดก็บ่ฮู้ ข้าวนึ่งเนี่ยเอาใส่ลูกก๋งแล้วก็ยิงนี่นะ ตกโตอยู่ตี้ไหนก็จ้างเนาะ ยอด เอ๊ะ มันก็แปลกเหมือนกั๋นนะ อาตมาก็ อันนี้เกยไป เป๋นละอ่อนไปตวยเปิ้นเนาะ ก็ไปยิงนะ ไปยิงตกโตเนี่ย ใจ๊ข้าวก๋วย ใจ๊ก้อนข้าวนึ่งเฮาเนี่ย ข้าวเหนียวเฮานี่นะ ใส่ก๋งแล้วก็ยิง โป๊ะเดียวต้านน่ะ แหม นอกเรื่องไปละ ทีนี้เจ้าของบ้านเนี่ยก็เอาข้าวนึ่งเนี่ยมาเป๋นลูกก๋ง พกอยู่ กำเดียวหมาเจ้าเล่ห์เนี่ย หมาตั๋วเนี้ยมาหรอ กาบอะหยังบ่กาบ กาบปลาทูเข่ง ก่ำลังจะล่นออกไป พอจะล่นออกไป เจ้าของได้จังหวะบอก อ๋อ เป๋นว่าหมาตั๋วนี้บ่ ก็ยิงไป มันถ้าจะปั้นเข้าแข้นหน่อยเนาะ ปั้นเข้าถ้าจะแข้นพ่องน่ะ ยิงติดตี้ข้างมันนะ ป๊อบ ป๊อบ หมาน่ะก็มันเจ็บเนาะ มันถ้าจะกัดนะ มันน่าจะเจ็บอะ มันน่าจะกัด ฮ้องแงง ล่นไป แล้วมันปิ๊ก ยังแว้งปิ๊กมาอยู่นะ ปิ๊กมา มาดมผ่อ ดมผ่อลูกกระสุน ลูกก๋งเนี่ย เป๋นว่ามันไปดมแล้วมันฮู้ว่าเป๋นข้าว มันก็เอาไปกิ๋น ศรัทธาญาติโยม มันหันเป๋นข้าวมันก็จับไปกิ๋น แถมวันนึ่ง มาแถมละ มันยังมีหน้ามาอยู่กะ แถมวันนึ่งมา กำนี้เจ้าของบ้านบ่เอาข้าวละ เอาบ่าหิน เอาบ่าหินใส่ก๋ง มา หมาตั๋วนี้มันก็น่าแก่พ่อง ลึกลืมเนาะ มาดมข้าวเอาไปกิ๋นนะ ยังปิ๊กแว้งมาแถมอยู่ เมื่อแว้งมาก็ ทีนี้ก็เจ้าของเอาบ่าหินใส่ลูกก๋งแล้วก็ยิง ทีนี้ติดตี้ข้างเหมือนเดิมนั่นนะ โป๊ะ มันบ่ฮ้อง มันนึกว่ามันจะได้กิ๋นข้าวเน่งๆ ละ มันบ่ฮ้อง ปรากฏว่ามันปิ๊กมาดม พอมันมาดมต้านนะ มันหันว่าเป๋นบ่าหิน มันก็ส่งเสียงแง้ง แง้ง แง้ง ทีนี้เจ้าของบ้านอ่อย โธ่ มึงเจ้าเล่ห์ มึงวอก มึงนี่กะ วอกใบ้วอกบอด แล้วก็บ่าหินพึเข้าไป ไล่ซ้ำจ๋นมันบ่ได้มากำซ้ำมากำนั้นเนาะ หมานี่เจ้าเล่ห์เพทุบายแต๊เนาะ เออ ป๊บเง้งนี่หันเป๋นข้าวปิ๊กมาเอาไปกิ๋น เป๋นบ่าหิน ยังบ่ฮู้เตื้อ นึกว่ามันจะได้กิ๋นข้าวอะ ดักปิ้ง ปิ๊กมาดม ผ่อเป๋นบ่าหิน ฮ้องเง้ง เง้ง เง้ง เรื่องนี้จะแต๊ ต๊บ่แต๊ก็บ่ฮู้เน่อ เปิ้นเล่ามา เปิ้นเล่ามา อาตมาก็ว่าไปอันนั้นเน่อ เออ จะแต๊บ่แต๊บ่ฮู้นะ เปิ้นเล่ามา อาตมาก็เล่าต่อกั๋นไปเน่อ อ่ะ วันพูกก็หาเรื่องดีๆ เนาะ วันพูกก็หาเรื่องดีๆ มาเล่า อ่ะ วันนี้ขอสุมาแล้วเน่อปี้ นะ ขอสุมาปี้พิสมัย วันนี้ เพราะวันพูกเมื่อเจ๊า อาตมาจะได้ลุกเจ๊า เปิ้นจะมาทำบุญ วันนี้ก็ขอสุมาอภัย ขอลาออกก่อนเวลาเน่อ ขอขอบคุณต้านอาจ๋ารย์วิศวัตร วรกิจโจ เออ อันต้านพระครูสุเมธ ธรรมเสวี เปิ้นฝากเจเจ มาบอกว่าขอขอบคุณต้านอาจ๋ารย์วิศวัตรเน่อ ตี้เปิ้นส่งทีมงานไปถ่ายทอดงานปริวาสกรรมตี้วัดม่อนฤๅษี ขอขอบคุณนักๆ นะครับ หลวงป้อสุเมธ ธรรมเสวี เปิ้นฝากมาเน่อ ขอขอบคุณต้านอาจ๋ารย์สมัครตวยนะครับ ครับผม ขอบคุณปี้พิสมัยตวย เจ้า อนุโมทนาบุญกับศรัทธาญาติโยมตี้เปิดวิทยุฮับฟังด้วยดีเสมอมา พรุ่งนี้ปะกั๋นใหม่ ขอศรัทธาญาติโยมฟังรายก๋านของโยมปี้ต่อไปจ๋นจบรายก๋านเน่อ อาตมาขอยั้งไว้เต้าอี้ก่อนเน่อ ขอเจริญพร เจ้า ขอบคุณสามเณรอรักษ์ปัญโญนันท์นะเจ้า ตี้มาเล่านิทานสนุกสนานหื้อเฮาได้ฟัง ช่วงนี้เฮาจะมาสรุปคะแนนสำหรับวันเสาร์นี้ก่อนนะเจ้า คุณผู้ฟังท่านไหนสรุปก่อนแล้ว มา โทรเข้ามาได้เลย เจ้า เจ้า แม่เจ้า เจ้า แล้วพี่พรได้ 67 นะเจ้า เจ้า วันนี้โดยเปิ้น ช่วงเพลงได้ 4 คะแนน ธรรมะ พุทธประวัติได้ 6 คะแนน รวมเป็น 10 คะแนน อาทิตย์ที่แล้วได้ 67 รวมเป็น 77 คะแนนเจ้า 77 เนาะ 77 เนาะ เอา โอ้ พี่พรได้ 77 นะเจ้า เจ้า เจ้า ช่วงเพลงได้ 14 ธรรมะได้ 2 เป็น 16 ของเดิม รวมถึงของเดิมเนาะ รวมทั้งหมดเป็น 78 จ้ะ 78 โอ้ ห่างจากพี่พรคะแนนดี ห่างจากพี่พรคะแนนเดียว จ้า ไม่เป็นไร 10 กับ 78 เจ้าคุณผู้ฟัง อ่ะ ใผมาแถม มา มีเพลงปี้ต้องจะได้นักเหมือนกั๋นเนาะ มาเน่อเจ้า ปี้ต้อง ปี้สาลีเจ้า แม่พลอยเจ้า มา เจ้า เพลงแม่พลอยได้ 6 ธรรมะได้ 2 เป็น 68 เนาะ ของเก่า 35 เป็น 43 นะเจ้า แม่พลอยเนาะ เป๋น 43 เจ้า 43 จ๋ำจดไว้ 43 เจ้า มันก็ต่อแถม มา ไปแถมต่อไป เอียงเจ้า ก่อนเอียงเคยร้องเพลงเจ้า เสียงเพลง เจ้า ไหน เออ แม่ วันนี้แม่ได้เพลง 7 คะแนน เจ้า ธประวัติได้สี่ รวมเป๋น 11 เจ้า เนาะ วันนี้นะ เจ้า วันนั้นบวกแหม 37 อันเก่าหั้นนะ เป๋น 48 เนาะ รวมหมดเป๋น 48 18 เจ้า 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 บุญกับแม่นี่ไล่เลี่ยกั๋นเจ้า เจ้า มาปี้สาลี เจ้า เจ้า แพ่งปี้ได้เก้า แล้วก็ธรรมะได้หก รวมกั๋นเป๋น 15 ตึงเข้าแล้ว 81 เป๋น 96 เจ้า 96 เจ้า แม่นก่อ 96 เนาะ 96 เจ้า โอ้โห สุดยอดเลย 96 เห็นเนาะ มาปี้ตองเจ้า ปี้ตอง เสร็จหรือยังปี้ตอง เจ้า เจ้า ของปี้ตองทายปัญหาเพลงได้ 3 คะแนน พุทธประวัติได้ 1 คะแนน เป๋น 14 คะแนน รวมของเดิมที่แล้ว 52 คะแนน เป๋น 66 คะแนนเจ้า 66 เจ้า 66 แต่อันดับสี่เนาะ เจ้า ว่าเป๋นอันดับสี่เจ้า เหลือใผแหมเนี่ย บ่เหลือใผแล้ว เจ้า ตี้เก่งๆ นี่ บ่าเดี่ยวนี้ โอ้ ปี้สาลีก่ำลังนำอยู่นะเจ้า 96 96 รองมาก็เป๋น 78 นะเจ้า ปี้กรกมล 77 กับปี้พรนะเจ้า นอกนั้นก็ไล่ๆ กั๋นมาเนาะ เจ้า วันพรุ่งนี้ก็มาติดต๋ามกั๋นต่อไปนะเจ้า ก็ช่วงของเพลงนะเจ้าเนาะ เฮาก็มาติดต๋ามกั๋นต่อไป คุณผู้ฟังท่านไหนได้เพลงนักนี่ก็จะได้เปรียบเจ้า ได้เปรียบ เจ้า ช่วงนี้เฮาจะไปช่วงอาหารก๋านกิ๋นเน่อ ถ้าสมัครไปฮับปี้พรกับแม่บุญเจ้า เบอร์จ๋ำได้ก่อ ยังสมัคร เจ้า เจ้า หาอยู่ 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 หาอยู่เหรอ เจ้า กราบไหว้สาต้านสมัครเจ้า เจ้า แม่พร เจ้า เจ้า ปี้พร เอาแม่บุญมาตวยหรือว่าอาจจะได้ หรือว่าให้แม่พรว่า ตวยเลย แม่บุญมาตวยเลย ปี้พรกับปี้กรไล่กั๋นแค่คะแนนเดียว เจ้า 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 ป้าหวานเปิ้นก่ำลังจะไปอ่ะปี้ เจ้า กับข้อ ปี้กำลัง ก็สาธุท่านอาจ๋ารย์สมัครไปเน่อ เจ้า แม่บุญ สาธุได้อู้ เจ้า อาจ๋ารย์ตวย ว่าสาธุอาจ๋ารย์ตวย อาจ๋ารย์ในรักตวยปิ๊กไปละ สวัสดีน้องพร เจ้า สวัสดีเจ้า แม่บุญเจ้า เจ้า สวัสดีน้องใหม่ตวยเน่อ เจ้า ไอ้หนุ่ยก็ปิ๊กไปละ ไปละ เจ้า ปิ๊กละ เจ้า เจ้า ปี้ลืมสวัสดีน้องใหม่ว่ะ เดี๋ยว ตอนนั้นมีเฮาฟังเนาะ เจ้า สวัสดีเจ้า เจ้า เอามือทักทายเจ้า อย่ากิ๋นก่อนเนาะ เออ อย่ากิ๋นก่อนเนาะ เจ้า แม่จะแก๋ง ต๋อนนั้น ต๋อนตี้หลวงต๋าคิดนั่น เฮายังว่าเปิ้นเลยว่าเฮาบ่สวัสดีเตื้อ ก่ำลังฟังเนาะ นั่นแหละ ต๋อนต่อเพลงอะ ยังบ่ทันไปเมาสวัสดีก็ยาวไปแหมอะ เนาะ ใช่ ใช่แล้ว เวลาจะมีหน้อยอะ เวลาสำคัญ เวลานี่ เวลาสำคัญน่ะ แล้ว เฮาก็ต้องฮู้เนาะ จ้ะ จ้ะ อ่ะ ไปกิ๋นข้าวก่อน อาหารก๋านกิ๋นวันนี้ เจ๊บุญแก๋งหยังเจ้า แม่จะแก๋งหมากแป๊บ อะไรเจ้า น้อง เห็ดลม ใช่ เจ้า เจ้า สวยงามคือของหวานนะ วันนี้อ่ะ วันนี้ อันน้องจาน อันนี้จะต้มโครงปลาทูเค็มเจ้า ก็ลำอยู่จ้ะ เออ เจ้า เอาแก๋ง เอาแก๋ง แม่เอาก่อนเลย แม่แก๋งแป๊บก่อนนะเจ้า แก๋งเมือง จ้ะ อันนี้แก๋งเมืองก่อนเนาะ เจ้า เอาแก๋งใส่ดูกหมูเนาะ เจ้า อันนี้ก็แห้งมากิ๋นละ กิ๋นดูกหมู เจ้าแล้วกิ๋นปลาชีไปละ เจ้า เจ้า แล้วก็ดูกหมูมาเนาะ เจ้า ดูกหมู ติ๊ดๆ ติ๊ดๆ หั้นน่ะเนาะ เจ้า บางเจ้าก็กระดูกแต๊ๆ นะเนาะ เจ้า มีจิ๊นก็ไม่เอา โอ้โห เลาะเอาจิ๊นออก เออ นี่ก็กระดูกล้วนๆ น่ะ บ้า แล้วไปกิ๋นอย่างมันเนาะ อย่า ชอบชวนติดกระดูกหน้าต่างอะเนาะ จิ๊นนักเนาะ เจ้า ติดกระดูกมา ติดหมากแป๊บมา มาเน้นตอนหมากแป๊บออกกั๋นเนาะ หมากแป๊บ หมากขี้หูก เห็ดลม เจ้า แล้วก็ผักเผ็ดเมืองตวยเน่อ ผักเผ็ดเมืองจักมัด เจ้า ใส่ เจ้า ต้มมา กระดูกมาล้าง ล้าง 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 ก็ตั้งหม้อ น้ำเดือดแล้วก็กระดูกลงต้มละว่าหั้น ต้มกระดูกละว่า แล้วเสร็จแล้วเฮาก็มาใส่ผักเนาะ ใส่ผักแป๊บ ลืบเอานั้นมันออกเนาะ หัวต๊ายมันเนาะ เจ้า ถ้าฝักยาวเฮาก็ตัดเกิ่งเหีย กำใหญ่ลงไป เจ้า เจ้า แล้วก็ผักขี้หูดก็มาเด็ด เด็ด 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 ออกจากขวั้น ถ้าหากฝักยาวเฮาก็หักเกิ่งเหียเนาะ เจ้า เจ้า เห็ดลมอ่อน ถ้ามันอ่อน อ่อนเฮาก็มาสีกเอา ถ้ามันแก่นักก็ซอยเอาเนาะ ซอยขวางๆ หั้นนะ เจ้า ใส่ไว้ วางไว้เป๋นปุ้น เป๋นปุ้น ปุ้น แล้วก็ผักเผ็ดเมืองไง มัดก็มาใส่ ใส่ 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 อันนี้ก็เก็บเอาต๋ำกะขวงหั้นเนาะ เปลือเนาะ เจ้า ผักเผ็ดเมืองอะ บ้านน้องพรนี่มีเนาะ มีนะ มีเหรอ เจ้า เจ้า มีอะเจ้า ถ้ามีก๋างขวง มีสวนนี่นะเนาะ เจ้า มันจะ ออก เจ้า เจ้า ต้มจ๋างอันนี้ แล้วก็ล้าง วางไว้เป๋นอย่าง เป๋นอย่าง เป๋นอย่าง มันดี แต่เป็นถั่วปี๋ตวยซ้ำลำเนาะ เจ้า ช่วงถั่วปี๋ก็นัก เจ้า ถั่วปี๋ก็นัก เจ้า เจ้า ถั่วปี๋ก็ออก แต่เม็ดตวยซ้ำลำ เจ้า แต่นักไปสิปี๋กว่า ใส่ไปเรียบร้อยหมดละ ผักสี่อย่าง กะลำแม่ ใส่หลายๆ อย่างนี่ลำ เออ ผักหลายๆ อย่างเนาะ ลำนะ แม่ว่า เจ้า แล้วก็ตำน้ำพริกเนาะ ใส่พริก พริกเม็ดใหญ่เม็ดน้อย แล้วแต่มัก เผ็ดก็ใส่นัก ถ้าบ่มักเผ็ดก็ใส่น้อย เจ้า ตำพริกคือเรียก แล้วก็เอาหอมบัว หอมเจียมก่อน หอมเจียม กะปิ ฮะ ขาห้ามได้เนาะ แก๋งเมืองนี่นะ ต้องใส่ฮาหน่อย เดี๋ยวนะ เจ้า ก็เหม็น เจ้า ใส่หน่อยเดียวปอ เจ้า แล้วก็ตำ ก็มันเหลือก เสร็จแล้วก็ใก้นี่ก็ใส่หอมบัวตำ ให้มันเข้าต๋าเนาะ ใส่ทีหลัง หอมบัว เก็บตวยนี่ตวยจ้ะแม่ เจ้า ถ้าต๋ำน้ำพริกเนาะ ใส่หอมบัว เอาพัดลมเป่าหรอก มันตึงบ่เข้า มันไปตางปู๊น ไปตี้อื่นเนี่ย เจ้า เจ้า ต๋ำน้ำพริกเรียบเรียบร้อย ต้มกระดูกหมูไว้ละ มันจะเปื่อยแล้วก็ เรียกแล้วก็ควัด เอาควัดน้ำพริกเนี่ย ใส่หม้อเลย หม้อกระดูกหมูนะ อ่ะ มันเดือดบุ๊ บุ๊ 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 จะกำ เอาหยังใส่ก่อน เอาผักขี้หูดเนาะ เจ้า ขี้หูดสักกำ ก็ใส่บักแป๊บ แป๊บ ใส่บักถั่ว ก็ใส่ผักลวก ไอ้ เห็ดลมเนาะ เห็ดลมรวมหมดละสี่อย่าง สอง สาม สี่อย่าง เจ้า เดือดบุ๊ บุ๊ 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 สักกำ ยุบบักถั่ว ยุบบักแป๊บ ก็มันน่วมแล้วบ่ ก็ละปรุง ปรุงใส่ ใส่รสดีกา ใส่ชูรสกา แล้วแต่คนมักคนชอบเนาะ ใส่นัก เจ้า ใส่น้อย อ่ะ จางหยังก็เติมเอา นะ จางเค็มก็เติมเกลือใส่หน้อย อ่ะ เจ้า แล้วก็สุดท้ายอ่ะ ใส่ผักเผ็ด ผักเผ็ดใส่สุดท้ายเนาะ ใส่ เจ้า เสร็จแล้วมันก็คน คน คนสักกำก่อน ยกลง เจ้า กิ๋นเลย ฮ้อนละ เสร็จเรียบร้อย กิ๋นฮ้อนๆ ลำนะแม่ เจ้า กิ๋นฮ้อนๆ ลำ เจ้า เจ้า หีบน้ำมันผดผดปวด โอ้ เนาะ ไอ้นึกไปไหนอ่ะ วันนี้นึกบ่ได้ยินไอ้นึกเลยวันเนี้ย หายไปตางใดเหรอ เนาะ ได้ยินแต่ละวันนี้ ไอ้นึกไปแม่โขง เออ ไปแม่วาง ไปแม่วางอ่ะหมอ เนี่ยไปแม่วาง วันนี้แซ่บเลย โอ้ จริงมันแหละ จ้า เขาเล่า ฟังนะ เล่าฟังเดี๋ยวจึงมาละ จ้า เจ้า เจ้า แม่นแล้วล่ะ จ้า แม่นแล้วเนาะ จ้า จ้า นี่น้อง ถ้าน้องจะแกงต้มส้ม ปลาทูเค็ม เค็ม จ้า เจ้า เจ้า ปลาทูเค็มนี่นะ เฮาเลือกเอาตั๋วใหญ่เนาะ บ่ใจ้เอา เจ้า ปลาทู เอาตี้น้อยๆ แล้ว เออ ปลาลาม อันนั้นมัน ปลาลาม อันนั้น เจ้า เอาไปทำทรงเครื่องปิ้งเนาะ เจ้า นะ เจ้า จะลาม จ้ะ อันนี้เฮาเลือกปลาตี้มันเป๋นปลาทูเค็มพอดีเนาะ บ่เค็ม เจ้า เกินไปนะจ๊ะ ปลาใหม่อ่ะ เจ้า อันนั้นมัน เจ้าว่าไปเลือกตี้อันตี้เขาปกหัวออกแล้ว เอาไส้ออกแล้วเนาะ แล้วก็จะมีต๋ำห้างแม็คโครกาหยังกา ต๋ำกาดก็เมินๆ ในปะเตื้อนึ่งจ้ะ แต่ในกาดเขาบ่ตัดหัว เป๋นตั๋วใหญ่อันน่ะ ได้ 4 นิ้ว มันทั้งเค็มเกินไปอันนั้นน่ะ อันนี้แบบนี้บ่เค็ม บ่เค็ม ตั๋วขาวๆ อ่ะ อ่ะ ตั๋วขาวๆ อ่ะ เจ้า จ้ะ ก็มีลูกสาวเอามาซื้อมาเนาะ ซื้อจาก นะ ระยองมาหื้อ โอ้ เหมาะ มันโก๊กหัว เอาสีออก หยังออกหมดเนาะ ว่า เอ๊ะ ต๋อนแรกจะเอาทรงเครื่องนั่นล่ะ เอาไปเอามาก็ เออ ลงต้มโคล้งปอปอย โอ้ มันลำ โคล้งลำเจ้า อันนี้ เจ้า วิธีทำเนาะ เฮาก็ตั้งหม้อ ตั้งหม้อเนาะ ใส่น้ำพอประมาณนะเจ้า แล้วเอาสะไคร้ล้างให้สะอาด หัวข่าล้างสะอาด แล้วก็ใส่ขมิ้นเลยนะเจ้า เจ้า ขมิ้นหัวใหญ่ ตุ๊บหน่อย เจ้า ตุ๊บหวาน เพิ่มตุ๊บหวานบางๆ มา แล้วสะไคร้ก็ตัดเป๋นท่อนๆ ใส่ในหม้อเลย เจ้า หัวข่าก็หั่นเป๋นแว่นบางๆ เจ้า ใส่ในหม้อเลยเจ้า ใบมะกรูดเลยเนาะ เจ้า เดี๋ยว เจ้า ฉีกใบมะกรูดซะไว้นะเจ้า น้องมีโหระพาตวยนะเจ้า แล้วก็ส้มนี่ใจ๊ส้มมะขามเปียกนะเจ้า มะขามเปียกเฮาแช่น้ำก่อนเนาะ ส้มหวานเนาะ เจ้า แล้ววิธีทำเฮาก็ตั้งต้มเครื่องแกงให้เครื่องหั้นหมดเนาะ เครื่องสมุนไพรนะ แล้วก็ใส่ทุบกระเทียมเจ้า แล้วกระเทียมล้างสะอาดเนาะ ไปตีบๆ ไว้นะ ทุบใส่ลงไปเจ้า แล้วก็หอมแดง หอมแดงแกะหัว แกะแล้วเนาะ เฮาตุ๊บก็ได้ จะผ่าเกิ่งก็ได้เจ้า แล้วใส่ลงหั้นเนาะ แม่น แล้ว เจ้า แล้วก็มันรอมันเดือดนะเจ้า เดือด น้ำเดือด เฮาก็เอาปลาทูลงเลยนะเจ้า เดือดแล้วก็เฮาเติมส้มมะขามลงไปอะเจ้า เจ้า ปรุงรสด้วยรส ผงชูรสนิดหน่อยนะเจ้า จ้ะ แล้วก็มาใส่น้ำปลาเนาะ ใส่เกลือ จ้ะ จ้ะ ชิมดู ถ้ามันเค็มก็ต้องเติม ถ้ามันจืดหน่อยนึ่งก็ใจ๊เกลือเจ้า ใจ๊เกลือใส่ลงไปนะเจ้า จ้ะ ต้มชิมดู ทุบพริกขี้หนูเจ้า พริกแดงเฮานี่นะ พริกแดงเฮานี่ล้างให้สะอาดเนาะ เอาแบบสัก 10 เม็ดนี่นะ ถ้าใผมักเผ็ดก็ใส่หลายหน่อยเจ้า ตำมันแหลวหน่อย เออ ถ้าให้มันเผ็ดๆ ก็ตำมันแหลว ถ้าบ่ชอบเผ็ดก็ทุบ ทุบเอา แล้ว เจ้า ใส่หม้อเลยเจ้า เจ้า ปรุงรสด้วยมะขามแล้วเนาะ ชิม เจ้า รสมันพอดีพอดี ใส่ใบมะกรูดหน่อยนึ่ง เจ้า เจ้า ก็สุดท้าย เออ ป้อม ผักป้อมโตย เออ ป้อมต้นหอม ใช่ แล้วก็มีต้มโคล้งนี่จะใส่โหระพาโตยนะเจ้าแม่ น้ำมันหอม ชิมรสดูแล้ว พอดีเนาะ เขาชอบอย่างนี้ก็ต้มเปรี้ยวนิดหน่อยเจ้า เจ้า บ่เค็มเกินไปเนาะ พอดีเจ้า แล้วก็ใส่โหระพาสุดท้าย ใส่แล้วก็ให้มันเดือด ปิดไฟเลยนะเจ้า เจ้า อย่างนี้ก็ ข้าวเจ้าเนาะ เจ้า กิ๋นกับข้าวเจ้า ข้าวหุง เนาะ อุ่นๆ ร้อนๆ เจ้า ซดน้ำ โอ้ เหมาะ ซดน้ำ หอม เจ้า พี่พรฮู้ก่อว่าวันนี้บ้านน้องก็ทำปลาทูทรงเครื่อง เจ้า เครื่องกะลำ ครับ เจ้า กิ๋นสองมื้อก่อน โอ้โห ตั้งแต่เมื่อตอนจนถึงเมื่อแลงนี้ ก็สามมื้อกะ ถึงเมื่อแลง มันหลับ เมื่อเจ๊า เมื่อเจ๊ากิ๋นข้าวมันทุเรียน โอ้ เจ้า กิ๋นเมื่อตอนกับเมื่อแลงเนาะ แล้วก็เมื่อตอนจะเป๋นนั่น ปลาทูทรงเครื่อง มาเสร็จเมื่อแลงนี่ จ้า ลวดนะเนาะ ลวดสองมื้อก่อน ดีแล้ว ต้องซอกกับข้าวแถม อันน้องไหม เอาแตงกวาแถมเนาะ ผักตับอะ เครื่องนะ หมดปี๋ก็ได้นี่ ปี๋อะ ปี๋อะ จะมีไปแต่งหลังบ้าน แต่ปี๋ บะเขือ บะเขือน่ะ บะเขือเจ้าพระยาก็กับลำ เออ ลำ ปี๋ก็ลำ น้อยๆ ก็ลำเจ้า เจ้า มันอ่อนเนาะ จ้า เนี่ย ตี้พรทำเนี่ย จ้า ใจ๊พริกทำต้องตำแล้วเนาะ เฮาตุ๊บ ตุ๊บเอาเนาะ เจ้า ตุ๊บบ้างมันแตกๆ แตกนะเนาะ เวลาเฮาใผมักเผ็ดอะ กิ๋นไปเลยพริกอะ เนาะ พริกแกง เอาพริกแกงคั่วก็ได้น้องไหม แล้วบอกเนาะ มันก็ใส่โตยเจ้า แกงคั่วอร่อย หอมเนาะ อันนี้นะ เจ้า ใส่สองอย่างอะเจ้า เนาะค่ะ เนาะ ใส่สองอย่างก็ได้ ลืม เจ้าเครื่องนี่ลำน้องไหม จ้ะ มันหอมเครื่อง หอมพริก จ้ะ หอมจะไคร้ หอม หอมแดง หอมเหมือนมะขามเปียะ จ้ะ ลำ เจ้า เจ้า แล้วละสองอย่าง ของกิ๋นสองอย่าง วันนี้ เจ้า วันนี้ขนมหวาน สองอย่างก่อน เจ้า นี่ ก็บ่ยากนะ ของง่ายๆ เออ จ้า ต้ม น้องไหม นะ 15 นี่ พี่พรได้บุญไปสามต่อพุ้นละ เจ๊ามาสัก 6 โมง 7 โมง ปี้จะยกกัวตานปี้ไปตานละ ปอยหลวงนะ เออ แต่เดี๋ยวจะไปวัดสายหินต่อเนาะ จ้า อ๋อ ตานหั้นก่อน ตุ๊ เออ เป็ดเณรตะวันแหม โอ้ ได้สามต่อ ได้บุญเยอะแยะเลย แม่น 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 เจ้า อนุโมทนาบุญตวยเน่อ สาธุ เจ้า ก๋านได้บุญเหมือนกั๋นกู้คู่กู้คน แม่ก็ตึงมาอยู่แล้วนี่ จ้า แม่ก็ตึงมาอยู่แล้ว เอามาปะกั๋นวัดสายหินปู้นเนาะ เจ้า เดี๋ยวตึงวันตี้ 15 ก็ปะกั๋นเจ้า จ้า 15 ก็ต้องปะกั๋นอยู่แล้ว จ้า นี่ วัชรีเรือนใจ วันนี้บ่าโทรเข้ามาเฮ้ย คนตี้บ่เกยหันกั๋น บ่ฮู้จักกั๋นก็ไปปะกั๋นเนาะ เออ ว่าปี๋นี้เฮาจะได้ปะป้าสุรีตวยเนาะ ก็จะมาอยู่เนาะ ปี๋นี้อะ วัชรีนี่เปิ้นร่างกายเปิ้นบ่ค่อยแข็งแรงนะ บ่ค่อยแข็งแรง แต่ทำกับข้าวเก่งเนาะ เจ้า เนี่ย ทำปอเปี๊ยะเนี่ย อ๋อ ตี้เปิ้นเอาปอเปี๊ยะมาหื้อนะหมอ แม่ ปี๋นี้เฮาได้กิ๋นปอเปี๊ยะเนาะ ปี๋แล้วเฮาบ่ได้กิ๋นเลยอะ กิ๋น โอ้ แต่น้องใหม่ได้กิ๋นอยู่ พอดี ก็เปิ้นหื้อน้องใหม่นะกะ หันอยู่ เปิ้นหื้อน้องใหม่ว่าหั้น เปิ้นตาปี้เอ๊ะหื้อ แม่ก็บ่ได้กิ๋น พอดีอัน เปิ้นฝากไว้ว่าอันหื้อน้องใหม่อันนึ่งเนี่ย เฮาก็เลยว่าขออนุญาตเอาปิ๊กบ้าน คือจะเอากิ๋นหั้นมันก็น่าเกลียดเนาะ เนาะ กิ๋นน่ะ กิ๋นคนเดียวอะ น่าเกลียด เพราะว่า ยังกิ๋นก็ ต่อหน้าคนอื่นด้วยอะ แต่ต๋ำส้ม กิ๋นต๋ำส้มน้อยพอเนาะ เออ น้องบ่ได้กิ๋นหยังสักอย่างอะ เออ นี่กิ๋นต๋ำส้มอยู่ เฮาลูกไปตึงแม่น่ะกะ เจ้า ไปฮ้องหยังสักอย่าง แล้วอะ เดี๋ยวต๋ำส้มกะ ต้มมา อันนั้น ต๋ำส้มเนาะ อัน ฮะ อะหยังก็ อะหยังก็ เดี๋ยวก่อน หม่าล่าก็หมด หม่าล่า โอ้ หม่าล่าเนาะ แถวยาวเลย บ่ได้เข้า เออ หมด มันบ่อิ่ม เหมือนน้าแป๋งกิ๋นคนเดียวตี้บ้านน่ะ กูจะตั้งกิ๋นเนาะ โอ้ ตี้อันบ้านเฮาเนาะ หมดแล้วน่ะเนาะ ตี้งานตี้บ้านอะ ปี๋ก่อนน่ะเหลือเบ้อเหลือเบ้อ คนบ่หลาย คนบ่หลาย มันมีกับข้าวหลายอย่างตวยอะ เออ มันน่ากิ๋นเต๊อะ น่า แล้วก็ คนนั้นเนี่ย โอ้ นักตะนักว่า ตั้งกิ๋นวันนั้น ว่าตี้เพมัน คนมันนักละ แม่น กับข้าวมันก็ มีเหมือนเกี้ยง ปี๋นี้ ปี๋นี้น้องสั่งไอ้ลาบป๋าเป๋น พิเศษเลยเหรอ เป๋นยังไง กู้เตื้อเฮาจะบ่มี คั่ว ลาบป๋า เปิ้นฮ้องว่าเป๋นเกล็ดคั่วเนาะ อ๋อ เอาเกล็ดมันไปคั่ว คั่วกรอบ ปี๋นี้เนี่ย เอาเกล็ดคั่วนะ กู้เตื้อป๋ามันตั๋วน้อยไง แม่น ตั๋วใหญ่ ตั๋วกิโลนะกะ อันนี้สั่งไปเลยละ คือเหมา ตั๋วใหญ่ แล้ว เกล็ดมันจะใหญ่ คือเหมาแล้วนี่เนาะ ว่า ก็ตั๋วใหญ่ๆ ทำหื้อเป๋น เอาตั๋วไหน 2-3 กิโลได้เลย ตั๋วใหญ่ ตั๋วใหญ่ 2 กิโล ตั๋ว 2 กิโลก็อัน ก็มีกิโล กิโลป๋ายมีอยู่ เออ ถ้าเป๋นป๋าแบบจระเม็ดกา ป๋าเพี้ยกา ป๋าเพี้ยนี่ 2 กิโลมีกะ 2-3 โลมีอยู่ มี มันมีตั๋ว ตั๋วมันเล่นนะ เออ ตำกรึ๊ว่า อันเขามาขาย เขาลูกดอยเต่ามา กาดเจียงใหม่เนี่ย เขาขายเจ้า ป๋าเตาะ เอ๊ะ เออ อันนั้นเขาจะ คือสั่งเขาแบบนั้นละ ถ้าสั่งเขาล่วงหน้าแบบนี้ เขามัดจ๋ำไปละ 1,000 นี่ ตั๋วใหญ่กิ๋นมันจะหนัก นะ เพราะว่าเฮาต้องก๋านเอาเกล็ดมันคั่ว จิ๊นมันก็น้อยเดียว ตั๋วน้อยอะ จิ๊นมันบ่หนักเหมือนตั๋วใหญ่ เปิ้นถาม คือเปิ้นเอาไปขายตวยเนาะ เฮาบ่จ้างว่าจ้ะ แต่นี่เฮา เฮาก็ต้องแยกมาต่างหาก เฮาก็เช่าไว้แล้วอะ อันนี้เฮาเหมา เหมากำแล้วเนี่ย เอาตั๋วใหญ่ ๆ ไปขาย เหมาไปเลี้ยงเพล ก็คือทำหื้อดี แม่ ก็เลยบอกกับพวกเขาไปแบบนั้นเนาะ จ้ะ มันจะได้ลำๆ หน่อย ลาบไก่ตวย 5,000 เนี่ยจ้ะ จ้ะ ลาบป๋าลาบไก่ เจ้า มันต้องมีน้ำซุปมันจำนวนเนาะ ถ้วนเรียบร้อย อ๋อ มีเจ้า ขอถามแม่หนูว่าเอาน้ำซุปก็เอาก้า ก็ถ้วยใหญ่ๆ เตรียมไว้ น้ำซุปเอาก้า มีถ้วยเตรียมไว้ตักให้เปิ้น ถ้วย อัน ต้องถ้วยใหญ่หน่อย เตรียมมา ค่ะ ต้องอันน้อย อันถ้วยน้ำซุปมันจะมีละ ถ้วยน้ำซุปมีต่างหาก ถ้วยลาบป๋าก็มีต่างหากเนาะ เพราะอย่างปี๋แล้วนี่มันก็มีถ้วยลาบป๋าอยู่ แล้วก็คนตี้ลาบป๋านะ เปิ้นก็ถามว่า อันหลังจากตี้เลี้ยงเพลแล้วเนี่ย เปิ้นก็มาขอถุงกั๋นจะนักว่า ขอถุงหน่อยได้ก่อ ว่าเปิ้นจะเอาไปกิ๋นเนี่ยค่ะ แกว่าบ่มีถุงสักแก่นเนี่ยนะ จ้ะ เนี่ย คือเขาจะเอาไปกิ๋นกั๋นเนี่ยค่ะ อันนี้บอกต๋ามซื่อเนาะ จ้ะ คือเฮาเลี้ยงแค่ตี้วัดอย่างเดียว เฮาบ่ได้เลี้ยงไปข้างนอกเนาะ จ้ะ ถ้าจะกิ๋นก็ขออนุญาตกิ๋นกั๋นตี้หั้นก็แล้วกั๋นเนาะ จ้ะ อ๋อ ขอถุงห่อตี้บ้านอี้ ก็ถ้วยไปนัก ค่อนข้างจะนักหน่อยเนาะ จ้ะ ก็ถ้วยไปนักเจ้า หลังจากตี้พระเณรฉันเรียบร้อย เดี๋ยวหื้อคนบ้านได้กิ๋นกั๋นเนี่ยเนาะ เป๋นขยมตุ๊เจ้า เจ้า ขยมเนาะ เจ้า เป๋นขยม ก็มีหลายสิ่งหลายอย่างเนาะ จ้ะ เจ้า ของหวานก็มีเนาะ ของหวาน โอ้ย ของท่าน ไปกดโทรศัพท์ จะเอามาเนาะ จ้ะ อันนี้จะเหมา เปิ้นก็บ่หื้อเหมาเนี่ย โฮงตาน โฮงตานจะมีก่อน้องไหม โฮงตานก็มีอยู่ก้า โฮงตานมีเจ้า โฮงตานพระเจ้าจากลำปางมา แต่จะมาหันหน้าคือก้า จะเห็น มันอาจารย์เฮาบอกว่าพระครูสุเมธเปิ้นก็จะมาอยู่นี่ จ้ะ เปิ้นเอาโฮงตานมาตวยกั๋นเนาะ จะมาหันหน้าเกี่ยวเนาะ ปี๋แล้วก็เห็นข้าวกล่องอยู่เนาะ น้องไหมเนาะ ฮะ ปี๋แล้วก็หันมีข้าวกล่องจัดนักก่ะเจ้า อยู่ตางท่าตางปู๊นนะ ตางหน้า อันนี้ยอมรับว่าถ้าข้าวกล่องเป๋นถั่วผัดถั่วอย่างเนี้ย จ้ะ คืออย่าง บ่ใจ้อย่างเฮา คนนี้เฮาจะบ่ค่อยกิ๋น จ้ะ มันกิ๋นเจือแล้วนี่ กิ๋นเจือ เฮาบ่กิ๋น มันกิ๋นกับหยัง เฮา อย่างแม่เนี่ย จ้ะ แม่เอาข้าวกล่องหื้อน้องเนี่ย แม่เอาข้าวกล่องหยังมาหื้อ ผัดถั่วเนี่ย โอ้ย ถั่วก็จะออกหลังน้องหั้นเนาะ เอาผัดถั่วมากิ๋นได้ได้ แม่หนุ่ยว่า แม่บุญบ่ฮู้ใจ๋นะ ก็มันมีหยังเนาะ มันมีหยังแล้ววะ ใจ้ อย่างมีหยัง มีผัดถั่ว ผัดหยัง อันอย่างน้องนี่เอาไปกอง เอาปั่นนั่น หยังก็ตี้สันติธรรมอะ ไปหยัง ไปแก้บุญกะ จ้ะ แต่เป๋นหยัง ปี๋นี้ต้องอันยึดอันนั้นของปี้พรไว้ก่อน ปี๋หน้ากะ เจ็ดปี๋นี้ปี๋หน้า ก็ได้เป๋นได้กิ๋น ว่าจะกิ๋นหยังอะเนาะ จะเป๋นได้กิ๋นข้าวเจ้ามาเสียมาก อ๋อ ได้อันแก่นเดียวก็ปอแล้ว เจ้า แก่นเดียวนะของปี้พรนะ เจ้า แก่นเดียวนี่กิ๋นน้ำหัวอิ่มละ เจ้า ถ้าบ่อั้นนี่จะเป๋นลมแต๊เน่อ บ่ได้กิ๋นหยังหรอก แล้วมันไปเป๋นลมอะ เออ เจ๊ากว่านั้นเป๋นลมแต๊เน่อ เพราะว่าตั้งแต่เจ๊ามาเนี่ย มัน บ่ได้กิ๋นหยังเลยอะ เจ้า ปี๋หน้าก็เอามาเก็บไว้หื้ออยู่น้องไหม เจ้า เออ โอ้ ลำเนาะ ลำ มีตึง 50-60 มัดก่อนน้องไหม 50 มัด เจ้า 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 ของปี้สาวสลี เปิ้นก็เยียะลำ ปอเปี๊ยะเปิ้นนะ โอ้ เจ้า ทำสุดยอดเลย แต่เปิ้นก็บอกว่าเปิ้นจะทำอาหารเผื่ออยู่นะ เจ้า เฮาก็อยากไปรบกวนหยังเปิ้นนักนะ เจ้า เปิ้นบอกว่าจะทำอาหารมาแหมเนี่ย แต่น้องไหมบ่อยากประกาศเตื้อ แต่เปิ้นถามหื้อเมื่อใดป้อจะประกาศ เจ้า เจ้า ครอบครัวของเปิ้นนี่นะ ลูกเปิ้นเป๋นคนออกสตางค์นี่ลอ เปิ้นจะเป๋นคนทำเองนี่ลอ อ๋อ ป้าสลีนี่ทำกับข้าวเก่งเนาะ เก่งเจ้า เก่ง ปี้สาวเปิ้นก็ทำเก่ง ปี้สาวเปิ้นก็ทำจ๊กทำหยังขายทุกวันเลย เออ ตี้หน้ากาดบ่อสร้างนะ เออ เจ้า ถ้าสมัครรับไปแล้วก่ะ ตั๊กแซบอ่ะ บ่ได้ยินกำแล้ว ไปไหนละ โอ้ รับไปแล้วค่ะ ท่านสมัครอ่ะ โอ้ โอ้ ฮะ โอ้ เยียะอ้อ เข้าใจ๋ เยียะอ้อแหละ จะหมดเวลาแล้วเนาะ แม่แกงหยัง โอ้ บ่แกงกั๋นแต่เจ๊าแล้ว บ่กิ๋นบ่อิ่มแล้วประเดี๋ยวเนี่ย แกงแต่เจ๊า ลูกเปิ้นบ่สุกบ่อิ่ม บ่ลุก บ่อิ่มแล้วเลยเนี่ย ก็ตื่นมาแม่ทำกับข้าวไว้พอดี ก็จะได้ฉันข้าวนะ โอ้ หลับได้ เป๋นตื่น เอ้ย หลับได้เป๋นตื่นพุ้นน่ะ แกงเรียบร้อยละ แกงสองอย่าง เอาไว้นี่กับข้าวสองอย่างก่อนนะ ตื่นขึ้นมาสวยหน้า ฉันข้าว นะ สวยหน้า อะหยังอ้อวะ นะ เซาะอะหยังอ้อ เปิ้นเฮาพักบ่พักนะ อะหยัง สองข้างข้างมี 1,700,000 สองข้างๆ มี 1,700,000 อะหยัง หยังฮะ ฮะ ว่าอะไรเนาะ อะหยังอ้อ สองฝั่งข้าง สองฝั่งข้าง มี 1,700,000 มีล้าน มีล้านนี่กะ มี 1,700,000 มี 1,700,000 สองข้างๆ มี 1,700,000 อะหยัง มันเป๋นของใจ๊ว่าเป๋นอะหยัง เป๋นของกิ๋น เป๋นของกิ๋น เออ เป๋นของกิ๋นนะเนาะ 1,700,000 มันเป๋นห่อ เป๋นห่อ เป๋นถุง เป๋นอย่างใด เป๋นอาหาร เป๋นกับข้าวกะ เป๋นกับข้าว เป๋นสิ่งมีชีวิต อยู่ในน้ำ ป๋า นั่น มีคนมาตอบ คนฮู้หลาย เจ้า ไข่ปลา แม่นแล้ว ไข่ในท้องปลา อ๋อ แม่เจ็ดยอด โอ้ นี่ใผตอบนี่ ไข่ปลาอย่าลูก ไข่ปลา ไข่ปลาปักอะ มันมีเยอะขนาดนั้นกะแม่ มีตั้งล้านนู่น โอ้ แม่นจ้ะ มีโหหลายล้านเนาะ สองปุ๊กสองข้างมันนั่นน่ะ อ๋อ แม่น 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 แล้วมันออกมานี่ โอ้โห เยอะมาก เออ ตั๋วป๋าน่ะ โอ้ ออกมาสองข้างไหนเป๋นพวกกี่ล้านบ่ แจ๊ะโล ไข่ป๋าน่ะ เออ มันไห้มาเลี้ยงลูก น่ะ ไห้มาเลี้ยงลูก แล้วเปิ้นว่า โอ้ ตั๋วเต้าอี้จะไปเลี้ยงลูกกุ้มจะได้ คนมันนัก โอ้ ว่า กั๋วหยัง ไข่ข้างสองป้างข้างมี 1,700,000 ก็นึ่งว่าอีก น่ะ แต่กะ แต่ว่า ป๋าว่านะ ป๋ามันเถียง ป๋า กุ้มว่ะ ป๋าบอกอะ เจ้า อันบาลิมเนาะ บาลิมก็นัก เวลามันไข่บ่ โอ้ สองอัน สองข้าง ต๊องมันปองปุ้ง อย่างคน เปิ้นลืมเจ้าโละ เปิ้นเนาะ ใค่ปากลืมอะเนาะ เจ้า มันยังเอาไปสองอันนะ มันยังเอาอันเดียว เนาะ มันยังเอา สองอันจ้ะ มันยังสองอันแต่รู้ ทุกป๋า ทุกตั๋ว ทุกอย่างป๋ามันต้องมีสองข้างเนาะ จ้า เออ มีสองอันอะ จ้า จ้า เออ แปลกเนาะ อันไข่ป๋าเตาะ ป๋าสวายนี่นะ โป้โถโถ อันเละบ่เล่น จ้า มันใหญ่แต๊เนาะ เป๋น น่ะ เนี่ยจ้ะ อันเขาเอาไปต้ม มันมี ต้มขาย ป๋าตี้ใหญ่ตี้สุดตี้เขาได้นะ ป๋าหยัง ป๋าเตาะ ป๋าเตาะ แล้วก็ป๋า ป๋าหยังก็ตี้มันมีเขี้ยวอะ เหมือนป๋าเตาะ ป๋าหยังก็ ป๋าบึกก็ เออ ป๋าบึก ป๋าบึก เจ้า ไอ้เขี้ยวมันก็จะมี จ้ะ กิ๋นมันลำนะแม่ จ้ะ หนังมันก็กรอบลำเนาะ จ้า เอามาผัดป๋าเหมาะ เออ เผ็ดๆ หน่อย นี่อัน แป้ง เขาได้อัน ป๋า จ้ะ อย่างก้อนตี้มันว่าแกะ ป๋าเตาะ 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 ป๋าสวายเหรอ นะ ไข่มันมีเป๋น 5 กิโลอะ โอ้ย อันบ่เล่นเล่นแล้ว อันเขาขายเอาผ่าออกมา ตอนคนตี้ตอดแหน่ะ มันสามารถเอาคนเดียวได้นะ ก็มันหนักไป 20-30 กิโล พวกกะตั๋ว เจ้า ตั๋วมันใหญ่เนาะ เอา เจ้า นึ่งเอามาจ้วยอะ โอ้ อย่างน้อยสุดก็ 10 กว่าโลอะ 10 กว่าจะขีดมันเนาะ 10 กว่าโลจ้ะ ถ้าไข่มันมีเป๋น 5 โลไปละ โอ้ ออกมาเป๋นเงาสองเงา โอ้โห น่าจะ นี่เขาไปแป๋งป๋าจุ่มกั๋นน่ะ เนาะ เอาแค่เอาก้าน ลิ้นนั่นน่ะ อันนั้น จ้ะ เขาก็ขายเนาะ ขาย จ้ะ อย่างไข่มันเนี่ยก็ขายแปงหน่อยอะ ไข่ต่างหาก เออ ไข่ก็ขายต่างหาก ขายไข่ต่างหาก ขายจิ๊นต่างหาก จ้ะ แต่มันยังใหญ่ น้ำใหญ่เหลือ ใหญ่ก่ะ แล้วใหญ่ 40-50 กิโลก็มี เจ้า เจ้า อันนี้คนตี้อันไปตอดมาได้ เอามายังบ่ไปเอา เดี๋ยวจะเห็นว่า ป๋าละ เอา ถ้าจะมา ข้อนี้จบไปแล้ว ข้อใหม่ นกบ่าหยังใหญ่เหลือตึก นกหยังใหญ่เหลือตึก นกบ่าหยังใหญ่เหลือตึก นกบ่าหยังใหญ่เหลือตึก นกเขา เจ้า หาภูเขาเนาะ นกเขา เป๋นภูเขาเนาะ ก็ใหญ่เหลือตึกอะวะ สูงแท้ บ่มีแข้ง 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 บ่มีหัว มีแต่ตั๋วนุ่งผ้า มีแข้ง มีขา บ่มีแข้ง บ่มีหัว มีแต่ตั๋วนุ่งผ้า มีแต่ตั๋วนุ่งผ้า เจ้าของใครกะ เสื้อกล้ามอะกะ จะมีหัว มีแข้ง เนี่ย ตอนเนี้ยเขาใช้กันเยอะ ตอนนี้เขาใช้กันเยอะ ตอนเนี้ยกะ เสื้อกันหนาวเหรอ เขาใช้กันเยอะเลยตอนเนี้ย หมวก ยัง ใก้ๆ นั่นน่ะ แถวๆ นั้นน่ะ นั่น มาละ ตอบได้แน่ เจ้า ฮะ อะไรนะแม่ หมอนหนุน หมอน แม่นละแม่ แม่อะหยัง แม่ยอดนะจ๊ะ โอ้ แม่ยอด สุดยอด หมอน วันนี้แม่ยอด มาเนาะ วันตี้ 15 เนาะแม่ เจ้า 15 มกราเนาะ เออ แม่สุดยอดนี่ แฟนรายการมาตั้งแต่แรกนะ แม่เจ็ดยอด เจ้า เออ น้องไหม ถ้าจะ เจ้า อันนี้ไปตี้วัดเลยกะเจ้า ฮะ ไปตี้วัดเลย อ๋อ ไป ตี้วัดปู้นเลยเนาะ เจ้า ไปเห็นเลยแม่ ไปตี้วัดเลย ไปเน่อ เจ้า ไปเน่อ ไปเลยแม่ ไปปะกั๋น ไปเลย ไปหื้อใผไปส่งก็ได้ ไป ไปเลย แล้วไป ใผก็ตี้แม่เหีย ขนาดเปิ้นยังบ่ค่อยแข็งแรงเลย ก็ยังไปเลยแม่ รถแก๊ปไปเลย รถแก๊ปอะ มันอาจจะเตียวบ่ค่อยคล่อง ก็อายุนักแล้วเนาะ ต้องใจ๊ไม้เต๊าไม้หยังเนาะ บางคนก็ใจ๊ไม้เต๊า เดี๋ยวน้าไม้ น้าไม้ไปส่ง ฐานผู้เสื่อมธรรมดา มาได้อยู่เนาะแม่ รถแดงรถแก๊ปก็ได้ ก็น่าจะเผื่อแม่จะออกจากบ้านไปหารถ แม่ก็ต้องเตียวออกไปหั้น ถนน เจ้า มาก็ได้ ดูก่อนเนาะ เจ้า โอ้ย ว่าไปก่อนบ่ดี เผื่อบ่ได้ไปก็จะเป๋นบาปเนาะ อ๋อ เจ้า เจ้า เจ้าแม่ เจ้า เจ้า สวัสดีเจ้า เจ้า เป๋นห้องผ้าป่ามาแล้ว เจ้า เจ้า 500 มา ว่ามา อำลาแล้วก้า เดี๋ยวหมอด่า เออ เดี๋ยวหมอบ่น อ้าว อำลาแล้วเนาะ มาสักคำถามค่ะ หมอมาหื้อนอนดึก เอา เปลี่ยนกั๋นบ้างเนาะ เปลี่ยนกั๋นถามบ้าง โทรมาใหม่เน่อ 053810406 053010464 โอ้ 0406 อะ อ๋อ อ๋อ อาจ๋ารย์เขียนไว้งั้น 01 464 มันก็เคยมาเนี่ย บ่ฮู้นะ นายเขียนไว้เนี่ย ฮัลโหล นมัสการอาจ๋ารย์สมัคร ครับผม กราบนมัสการหลวงพ่อ 406 ไม่ใช่ 046 นมัสการครับ อาจ๋ารย์สมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยการสถานี เจ้าอาวาสวัดฝายหิน รองเจ้าอาวาสอาจ๋ารย์สมัคร ครับผม หลวงพ่อ แล้วก็โยมพิสมัย ขอให้มีโชคมีลาภเน่อ แล้วก็โยมนุ้ย เอาไปแล้วเหรอ เจ้า ใครเครียดถึงสายเน่อ อยู่เย็นเป็นสุข เอาแล้ว ใกล้หมดเวลาแล้ว เจ้า ไหม ลาละกาเจ้า เจ้า ลาละกาเจ้า เจ้า เจ้า อันนี้ปี้ขอลาก่อนเนาะ เจ้า ก่อนจากกั๋นคืนนี้ ปี้พรขออนุญาตฮ้องเพลง แผ่เมตตาก่อนนอนเนาะ น้องใหม่เนาะ เจ้า เจ้า ก่อนท่านนอนหลับไปในคืนนี้